พระภิกษุสงฆ์สามเณร พระสังฆาธิการ ทรงสมณศักดิ์ บัณฑิตนักปราชญ์ ท่านผู้มีความรู้ ทุกรูปทุกตนทุกองค์ มา ณ โอกาสนี้ด้วยความเคารพ และขอเจริญสุขสวัสดีมายังป้อออกแม่ออกศรัทธา โยมป้อโยมแม่ ท่านผู้ฟัง ป้อมอนแม่มอน ป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอา ท่านผู้ฟังทุกท่านทุกคน วันนี้ก็เป๋นคืนวันพุธตี้ 20 เดือนธันวาคม พุทธศักราช 2566 พร่ำว่าเป๋นเดือน 3 เหนือออก 8 ค่ำ และเป๋นวันศีลวันพระ ศรัทธาญาติโยมทั้งหลาย ปี๋พุทธศักราช 2566 ก็เหลือน้อยไปลงทุกที ฉะนั้นศรัทธาญาติโยม ก็เป๋นสิ่งตี้เฮาจะหันได้ว่า ในก๋านตี้จะเปลี่ยนผ่าน ปี๋พุทธศักราช 2566 เป๋นปี๋พุทธศักราช 2567 ชีวิตของคนเฮานั้น มันก็ย่อมมีความเปลี่ยนแปลงไป โดยตี้เฮานั้นบ่ฮู้ตั๋ว เรียกว่าสันตติ มีความสืบเนื่อง มีความเฒ่าแก่ชรา ไปทุกวันทุกวินาที ในก๋านเปลี่ยนแปลงโดยก๋านตี้เฮานั้นบ่ฮู้ตั๋วนั่นเอง วันนี้ก็จะได้แสดงธรรมเตสนา เนื้อธรรมมหาจาติ ก๋านจูจก ศรัทธาญาติโยมท่านผู้ฟัง ท่านใดตี้อยากจะปู๋จากัณฑ์เตสน์ ก็สามารถตี้จะกระทำได้ วันนี้ ก๋านจูจกมีอยู่ 79 คาถา โยมป้อโยมแม่ท่านผู้ฟัง เดี๋ยวรอป้อหนานกำเนาะ หลับแล้วก้า โอ้ ป้อหนาน หลับแล้วก้า ไหว้สาครับ นอนฟัง วันนี้นอนฟัง ไหว้สาครับ อากาศหนาวแต๊เมื่อคืนด่ะ โอ้ ก็หมอกพอดีนะท่านเจ้า เจ้า เจ้า อันนี้ไหว้พระอาราธนาธรรมเนาะ วันนี้วันศีลวันพระตวยด่ะ ครับ ใช่ ไหว้สาเจ้า เจ้า เจ้า ก๋านจูจกเนาะ ครับ ลำดับต่อไปนี้เป๋นกาลเวลาตี้ท่านผู้ใคร่ในธรรมทั้งหลาย จะได้สดับรับฟังพระธรรมเตสนาในเนื้อมหาจาติก๋านจูจก ขอทุกท่านได้ตั้งอกตั้งใจ๋ไหว้พระลุกธรรมพร้อมกั๋นนะครับ อิมินา สกการะนะ พุทธัง อภิปูชยามะ อิมินา สกการะนะ ธัมมัง อภิปูชยามะ อิมินา สกการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาคะนะมะกะรัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอาธรรมดาก็ได้เด้อ ป้อหนานเด้อ เหมือนป้อหนานเป๋นหวัดเต๊อะ ครับ จ้ะ อาราธนาธรรมดานะต้านเจ้าครับ จ้ะ จ้ะ นะรา นะรินโท ปะเวโรทาเปโต มุนิราสะ ธัมมัง ธัมมะมุตตะมัง ธัมมะเตสิตัง อนุกัมปิมัง ปัจจัง อาราธนัง กะโรมะ อนุโมทนาบุญเด้อ ป้อหนาน ห่มผ้าหนาๆ เด้อ ไหว้สาครับ จ้ะ ต้านเจ้า สาธุเด้อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตะ กะลิงกะลันติตุนาวิทาพรหมณาคมาวาสี จุจักโกนะมะพรหมโณ ภิกขาจาริยายะ กหาปณะสัตตัง ราภินตุ เอกสมิง พรหมณากุเล ทะเปตวา ปุณณาทานัง ปริเยสนัตถายะ ตะโตติ ปางเมื่อขัตติยาพระองค์ตังสี่ป้อแม่ลูกเอากั๋นไปสู่ในแก้ว กุกิรีวงกต โอสหาสวา อยู่สร้างสมณพราหมณ์กระทำพรหมวิหารสี่อยู่ในตี้ใด ตัตถะกะ ในกาละนั้นยังมีพราหมณ์ผู้นึ่งจื้อว่าจุจักกะพราหมณ์ อยู่ในบ้านจื้อว่าตุนาวิทากาม อันมีระวงขงเขตเมืองกลิงคลันทา ส่วนจุจักกะพราหมณ์เตียรย่อมไปแสวงหา ขอเอายังเข้าของแถมเล่า รอมเอากับของเก่า ได้ 100 กหาปณะ ถือว่าเป๋นเงินตรา หาตี้จักไปยังถงคำบ่ได้ จะเอาไปไว้บนหัวก็กั๋วเป๋น รูปเป๋นจ้องจะเอาไว้ใก้หน้าป่อง ก็เยียะว่าโจรจะละมาจกจิงเอา มันตึงเอาคำนั้นใส่เอาไปฝากไว้กับขกุลพราหมณ์ผู้ร้ายอันเป๋นสหาย อันเป๋นอุบายประจอบ เพราะประกอบไปด้วยตัณหา ก็ซ้ำไปแสวงหามาแถมเล่า เปื้อแถมกล่าวหื้อเป๋นดี ในกาละเมื่อจุจักกะพราหมณ์ไปแล้ว มันนั้นสล่ำพำว่าได้หลายปี๋หลายเดือน มันหนีไปเมินหลายขวบค่ำ ใส่ใจ๋เจ้าใส่ใจ๋ว่าเฒ่าต๋ายแล้ว เมื่อมอนเข้าจึงไขถอง จึงไขถงออก ถอนออกยังคำออกใจ๊จ่าย เฒ่าสลายปอยกลับคืนมาหาเฮา ถามเอาของเก่าแห่งต๋น มันเยียะจะจ๋นจะจาด เป๋นดังจักตื้นญาติ เตควา มันโจต๋าถามหาคำร้อยกหาปณานั้นไว้ ซึ่งตระกูลพราหมณ์ขี้ไร้จุวันงาม ส่วนตระกูลพราหมณ์ผู้นั้นมันก็กักถงอยู่ใจ๋ใจ๋ หาสังมาจกจ่ายกะนีคำพราหมณ์บ่ได้ เหตุกาลยามนั้นเมืองกลิงกลันทาก็เป๋นอันแห้งแล้ง หาฝนแสงบ่ตก เป๋นสัตตกาภิกาภัย ตระกูลพราหมณ์นี้ขี้ไร้จึงเอาคำเลี้ยงใส่ลูกเมียต๋นไปเสียเล่า ตระกูลพราหมณ์ขี้ไร้บ่มีสังใจ๊กะนีคำพราหมณ์เต้ามีลูกหญิงใจ๋จะจรจื้อนางเนื้ออ่อนอมิตตา จึงจันดาขายกว่าเป๋นนิทายกะคำพราหมณ์ เมื่อนั้นจูจักกะพราหมณ์จึงจากกับงามเล้าโลมอ่อนอ้อย กับนางนุ่มน้อยอมิตตาไปสู่คารวาเรือนต๋นสะใส ว่าเจ้าหล่อเจ้าหลานไท้หัวใจ๋ปู๋นี้จักเอาเมือไว้แตนต๋น นางก็เตี้ยงจะได้แตนครัวทุกอันทุกจ้อง ข้าจักเอาน้องไปเป๋นหลาน นางอมิตตาก็เยียะว่าเป๋นดังหั้นแต๊ จึงขานว่าดีดี แล้วก็หนีไปอยู่กับเฒ่าปู่จูจักกะพราหมณ์ นางงามอมิตตาอยู่บ่เกยพราหมณ์ ปู่พราหมณ์จึงจ๋าต่อไหวนาล่อจ๋านางว่า ดูรา นางน้องรักปี้เหย ปี้ว่าเจ้ามักใค่ได้สะเครื่องยองของประดับอันใด ปี้ก็จะหื้อแป๋งสร้าง เจ้าจักมักหน้าต่างใส่ มักหน้าต่างใส่ตั๋วต๋น ฮู้ว่าเจ้ามักแหวนดำ ดำลงใส่ก้อย หรือว่าคำใส่สร้อยป๋ายแขน หรือใค่ได้แหวนคำใส่นิ้ว หรือสิวเสื้อใส่ไหมคำ ฮู้ว่าแป๋งมักจ๋ำปาเมืองเตศ ฮู้ว่ามักผ้าจุมปูวิเศษ ผ้าสบายแต๊ตะลงจง ฮู้เจ้าจงมักใค่หื้อได้ศีล ต๋าหลวงใหญ่กูปี้จะใค่ซื้อมา จะไถ่ซื้อมาแก่กัญญาจอมหัวแก่ปี้ว่าอั้นแล้ว ก็ตั้งไว้เป๋นหลานเฒ่าละหลานลื่นเล่นยาก บีบเน้นบ่ายมือจะอึดอือเอาอ้อยอบรมอ่อนน้อยเป๋นเมีย เฒ่าต๋าเพียต๋าเหลือกต๋าเลิกเกิกเป๋นขี้แมงวันไข่หัวหันเหงือกเจยจุ่มได้เมียหนุ่มตรงสะออม อ่อนยอกย้อนนอนแยงนอนสังแกงเต้าต่อย ว่าเจ้าลางปี้ก็อยู่เป๋นหลานปู่จุงอยู่ต่อเต้าตี้คาม อายุปี้เฒ่าจะลาถอยเฒ่าได้ 60 ขวบเข้าปี๋ปาย เป๋นใจ๋บ่จา เจ้าจุ่งอยู่กับข้าข้าเต๊อะ แม่โสภาเหยว่าอั้น ส่วนนางอมิตตาปัณณา ประกอบไปโดยวัตตะปฏิบัติจูจักกะพราหมณ์จุวันก็มีแล เมื่อนั้นพราหมณ์หนุ่มตังหลายต่างคนก็ต่างด่ามาตี๋เมียต๋นว่า ดูรา นางตังหลาย ส่วนนางอมิตตาปัณณา นางยังอุปถากผัวทุกค่ำเจ๊า ตังฤๅษีเจ้าตังหลาย มาประมาทดูแควนผัวสูสันนี้จา พราหมณ์หนุ่มตังหลายก็คำราบเมียต๋นสันนี้ ส่วนว่าเมียพราหมณ์ตังหลายก็ปากั๋นเคียดมากนัก ก็เจียรจาซึ่งกั๋นไปมา ดูกราเจ้าตังหลายเหย เฮามาอยู่กิ๋นกับโดยกั๋นก็เถิงนาน แต่ก่อนผัวเฮาตังหลายก็บ่จะได้ตั้งโต้ษแก่เฮาสันนี้ แดนแต่อีก๋านกินีมาอยู่ร่วมบ้านผัวเฮาจึงว่ากล่าวสันนี้ เฮาตังหลายควรไปด่าหื้อมันหนีเต๊อะ แล้วก็มาจุมนุมกั๋นตี้ต้าน้ำเปื้อเกิดด่านางอมิตตาคำปัณณา ก็มีวันนั้นแล เขาก็กระตำเสียงอุกะลุก มีนั้นมากนัก นางตังหลายลางพ่องก็ใค่หัว ลางพ่องก็ด่า ส่วนนางอมิตตาปัณณา ก็เตียวเอาไหน้ำแห่งต๋นสะสายยะ ร้องไห้ก็แยะหนีไปสู่เรือนต๋น จูจักโกปี ส่วนจูจักกะพราหมณ์ผู้เฒ่า เขาอำนาจกามราคะตัณหา ได้ยินนางอมิตตาร้องไห้อดบ่ได้ จึงถามด้วยกำดีว่า ดูราจอมรักแก่ปี้เหย เจ้าร้องไห้สันใดจา มีกาว่าเจ้ากูไปถูกไม้เรียม หรือว่าเจ้ากูไปจกแมงปู้ กูผู้ใค่ฮู้แจ้งทา ฮู้ ใค่ฮู้จึงถาม หรือว่านางงามเปื้ออยากเข้า จงจักบอกกูปี้เต๊อะ ตี้นั้นนางอมิตตาปัณณา ตากลางตางต้าน้ำ เมื่อเมืองพราหมณ์เฒ่าคำราชาดีเป๋นปู๋ปอย ได้มาเป๋นผัวบ่สมตั๋วนางสักกลาก เป๋นขี้ขากตังตั๋ว เขาตังหลายพ่องก็ใค่หัว พ่องก็ตบมือโห่ร้อง พ่องก็มากำค้อนแกว่งไปมา เสียงแซงซ่าสนั่นก้องในเต๊ดตอง ในเต๊ดตองอนดอนทรายก็มีแล จูจกพราหมณ์ก็กล่าวว่า มาเมตัง อาการะลัมมะนัง มาเม ดังนี้เป๋นต้น ดูราอมิตตาปัณณา นางจะได้จะกระทำก๋านอันใดสักอัน อย่าไปตักน้ำ นางเต้าอยู่ท่าอาบน้ำในเรือน กูปี้จะเจือนไปตักน้ำมาหื้ออาบ กูปี้จะอุปัฏฐากเจ้า ตุ๊กค่ำเจ๊าตังวันจะแล ดูรา นางอมิตตา นางอย่าได้เกลียด จ๋าสมเสียดในใจ๋ ส่วนนางอมิตตาจึงจะตอบพราหมณ์ว่า ดูรากัตตันพราหมณ์ จายผู้ใดเป๋นผัวและไปตักน้ำมาหื้อเมียอาบ หาบน้ำมาหื้อเมียกิ๋น ข้าบ่ยินปรารถนาอนุโมอยู่ ข้าก็บ่ยินปรารถนาอยู่ในคฤหาสน์เรือนอันนั้น ผิว่าอั้นก็หื้อหามายังข้าจะ ข้าจ้วยใจ๊ญิงใจ๊ตังอั้น ดูนางก็จะบ่อยู่ในเรือนพราหมณ์แล กูจะหนีไปวันพรุ่งนี้แล จุลจักกะพราหมณ์ก็ได้ยินนางมากล่าวก็ร้อนพระเผาในต๋น จึงกล่าวว่า ดูรานางอมิตตาปัณณาเหย กูปี้เฒ่าก็เฒ่าแต๊ ก็เต้าว่าเฒ่าได้เฒ่าขี้คร้าน เฒ่าอยู่บ้านว่าเฒ่าบ่ฮู้ศาสตร์ศิลป์ เหตุว่าบ่ได้เฮียนมาแต่ยังเมื่อยังหนุ่มยังเล็ก ต๋ำราเจ้นเจงกูปี้ก็บ่ได้เฮียน หล่อเหล็กหื้อเป๋นธรรมจาติ กูปี้ก็บ่ได้เฮียน หุงยาต้มมา หุงยาต้ม หวาดหุงหาง กูปี้ก็บ่ได้เฮียนเจ้ากาง เขียนและฟ้อนดาบ หกเต้นป่าผาผาบโยนฟัน อันนี้ละอันนึ่งละกุยตั้งเป่า ปำต้าวน เต้านอนหงาย คะคุยใค่ยากลุกได้แขน ไปสันหลังก็จักดังหื้อเลือดออก กูปี้ก็บ่ได้เฮียน ก๋านกระตำเปียรเป๋นหมอยา ไปแสวงหาผู้ใด กูปี้ก็บ่ได้เฮียน กระตำนาหว่านกา กูปี้ก็บ่ได้เฮียน ไปก๊าขายของแปง กูปี้ก็บ่ได้เฮียน มนต์ต๋ามเตียน ลงดำน้ำก็ซ้ำว่าแควนไก๋ มนต์ลำน้ำพัดไป เหล็กไฟก็บ่จ้าง เต้นขายังไขย่าง กูปี้ก็เจ็บแงวเฮียนก็บ่ได้ หรือว่ามนต์หื้อหายตั๋วต่อหน้า อันนั้นยิ่งกว่าจริงกว่าคน แควนกาจึงบอก จึงออกขอบฟ้าไปไก๋ กูปี้ก็บ่เป๋นสักอัน สุดแต่ใส่กองแล่นแต่บ่จ้าง ใส่กองก๋างก็ซ้ำแควนไก๋ มนต์ใส่แม่ ล้างหื้อมาหา กูปี้ก็บ่ได้เฮียน มนต์เป่าไฟหื้อเรือ ก็บ่ได้เจือมาแล้ว บ่ลายสักดังเก่า มนต์ใส่สาวหนุ่มน้อยหื้อฮักรักกั๋น ก็ยังบ่มีสักหน้อย กูปี้ก็เต้าเฒ่าดุดาย บ่ฮู้ศาสตร์ศิลป์ ซ้ำเป๋นคนขยื้อขาและหมองคอ ว่ายหน้าล่อเต่าไฟ เยียะไปขะคุกขะ ไปขะคุกคุกคุกขะขาก ก๋านฝูงนี้หากมีสักหน้อย กูปี้ต่อยปางเป่า เขี้ยวปอเว้าบ่ฮู้ศาสตร์ศิลป์ มนต์ดีวิเศษจะเป่าจ๊างถอยเอางา ถอดเอางาบ่พร่ำเคี้ยว บ่พร่ำเงี้ยว ขอดเอากุบ อันนั้นก็ยิ่งเปิงว่าคนหาญ แกว่นกาออกนอกบ้านเตียวเมือง กูปี้ก็บ่แกว่น ยิงนับไม้ก็บ่แม่นสักเม็ด จักตอกสะเก็ดก็ยินกึ๊ดยาก จักยิงสีนาฏก็กั๋วหน กูปี้เป๋นคนลอดมอกจักเดิน ดาวคอกเมืองไก๋กระดังลือจักหื้อหนีจาม กูปี้จะไปได้เมียหนุ่มน้อยนางงามเหมือนดังเจ้า หลับเดิกลูกเจ้านึ่งข้าวก่อนปี้จุวันงามแลนา ข้าหญิงจายจ้วยใจ๊กูปี้จะได้แต่ตี้ใดจาม เงินคำถาแปะแบงค์ผ่อบาทข้าวน้ำบ่ขาดแลงงาย ดังฤๅจะขงขวายหาได้ยังขาใจ๊ หญิงจายนี้จา ประก๋านนึ่งก็เฒ่านักกว่าหนุ่ม ต๋าก็จุ่มก็ซา ก๋านหากิ๋นป๋าก็บ่จ้าง จะไปไล่บางและเป็ดป่า กูปี้ก็บ่ได้เฮียนมา แม่นศาสตร์สันกะลากะและ เลื่อยตอก สานสอดศอกเกี่ยวสานโกย แป๋งโบยและปาก กูปี้ก็บ่ได้เฮียนไว้ กูปี้นี้จะอุปถากนาง ทุกค่ำเจ๊าจะลุกนึ่งข้าวจุวันยามจะแลวาน อะหยังข้าพเจ้าเนาะ ข้าได้สาน้อย นางอมิตตาปนาจึงกล่าวว่า เอหิตัง อะหัง คามิยัง ยะถาเม วะจะนา สุนันติ ดังนี้ ดูกราต้านพราหมณ์ถ้อยตังข้าได้ยินมานี้ จงออกมานี่ กูจะบอกจี๊แก่มึงพราหมณ์ก๋าน กำใดคนดังหลายเล่าไว้ กูหากได้ยินมา เออ นางอมิตตาขึ้นกูขึ้นมึงละเนี่ย อยู่ประก๋านเต้าใดก็เป๋นกูเป๋นมึง ว่ายังมีพญาใจ๋กว้างตั้งใจ๋สร้างโปธิปาน ได้หื้อตานจ๊างเผือกจ๊างเมืองเยือกคำนี้ ได้บวชเป๋นฤๅษีในป่าไม้ตี้จิ่มใก้เขาวงกต มึงจึงอดไปขอยังสอบ มึงต้องยังไปสอบลูกมาหื้อได้ เอามาเป๋นค่าใจ๊จ้วยก๋านสองกุมาร จื้อว่าจารีและกัณหา กับพระปิต๋าต๋นป้อเต้าหนอ หนอโพธิญาณก็จะหื้อตานแก่มึง พราหมณ์จะแล โจณกะพราหมณ์จึงกล่าวว่า ดูรานางอมิตตาเหย กูปี้นี้ก็เฒ่าแก่นักแก่ หลังก็หัก หนตางก็ไก๋ ต๋าก็บ่ใส มืดมัว ต้องยอมเนาะ เมียหนุ่มเมียน้อยเนาะ ผัวก็เมาป๋านหวั่นไหว หูก็บ่ได้ยินแจ้ง แข้งขาก็บ่ดี มันมักเป๋นจักคิว มาเป๋นจักคิวและงวงจ๊าง เมื่อยสองข้างจุวันงาม หนตางอันไปสู่ จะไปสู่เขาแก้ว กู้วงกตไหลไก๋เลียวลี้ นับตี้ได้ 60 โยจนะ นับเป๋นว่าได้ 980,000 ว่าเกิดยากนักหนา ยากวักใดก็จ๋ำเป๋นต้องไป เพราะเมียสั่ง เป๋นหินผาดอยกว้าง ตี้อยู่แร่จ๊างเสือหมีราศี และจ๊างแคนอนขวางแต่หนตาง โกปิ้งอ่างบ่ได้ยินกึ๊ดยาก ดูรา น้องนาฏใส่ใจ๋นาง อย่าได้ร้องไห้หื้อแสบไหม้ในใจ๋ แม้นเป๋นสันใดน้องลานาง อย่ากล่าวกว่าอย่ากำยอม อันแสบต่อแต่งใจ๋เจ้นเตอ ตี้นั้นนางอมิตตาปนาจึงกล่าวคาถาว่า ยะถาอาคันตวา สักกะมัง ลันเทจะ ปะริจิโต พรหมเณ ดูราพราหมณ์อันว่าโยหาหัน บ่ตันสู่สนามสงครามสักเตื้อ ป่อยไปหนีเมือไก๋ มีด้วยประก๋านสันใดดังอั้น ไป ปู่พราหมณ์ มึงอย่าไปจ๋าเตื้อเนาะ ยังบ่ได้ลง บ่ได้เยียะเตื้อว่าเยียะบ่ได้ เยียะบ่ได้ ไป ก็เลยจ๋ำเป๋นต้องไป ก็อุปมาเหมือนดังมึงพราหมณ์ อันอยู่บ้านพลอยฤทธิ์ รีบค้านเตียวตางไก๋ ว่าจะไปบ่รอด จักหิวขอดหนตางสนินอบ ภิว่าตันบ่ไปหามาหื้อได้ ข้าจะยังข้าจะจ้วยใจ๊ญิงใจ๋ ข้าจ้วยใจ๊ญิงใจ๋มาขงขวาย บำเริญกูตั๋วกูบ่ลัง จักอยู่จักหนี ละปู่ไว้หนตา วอนตาย อันเนรมิตสันใด อกพราหมณ์จักแตก กูจักแลกขงขวาย ได้เมียรุ่นลูกเนาะ จ๋ำเป๋นต้องออกไปเถิงตุ๊กข์ยากปานใด กั๋วเมียหนุ่มเมียน้อยจะหนีไป เฮ้ย วิบาก ยังตุ๊กข์หลวงหลายแสนโศก มึงจักไห้วะโวกในเรือน ยามตกเรือนจีปี๋ใหม่ กูจะย่องน้ำมันใส่หวีหัว กูจะประดับประดาตั๋วกั๋วเกาเกศใส่สบายเปเตศ และกาสาม จักมายาถ้วนถี่ในก๋างตี้เรนมหรสพ กูจักอาดาน้ำอบและเหน็บดอกไม้ปักปิ่นไว้ จงกงกูจักถงโดยใจ๋หนุ่มน้อย หื้อเขาอิงอ้อยสงวนใจ๋ เมื่อดังอั้นพราหมณ์จักเลี้ยงดูบ่ได้ จักร้องไห้ฮอดหิวนัก หลังด้านหัก แล้วซ้ำแถมเล่า ลายว่ากล่าวเก่า ก็โยสิโน หัวก็ หัวมึงพราหมณ์หงอกแล้ว ก็ซ้ำจักหงอก จักงอกแถมเล่า หลายกว่าเก่าสูนพูน ต้องเอาปูนมาใส่แล้วเอาใส่ต๋าหัว ซ้ำจักหมองมัวงอกกว่าเก่า เหตุดังอั้น มึงพราหมณ์เฒ่าจักถูกละ จักตุ๊กข์เล่าเร่ร่อนต๋าย ร้องโวยวายก็มีแล ตามัทธัง ปะกาเสนโต สัทธา อาหะตะโต พราหมณียา อาวาสนาคุโข อธิโก กะมาลาเกนะ พราหมณี เอตะตะภะวิงสุ ภิกขะเว เวลาก็ใค่มาละเนาะ โอ้ย อินดูปู่พราหมณ์เฮ้ย ภิกขะเว ดูราภิกขุตังหลาย ในกาละเมื่อนางอมิตตาปนากล่าวคาถาดังอั้น เบื้องบนจุจักขพราหมณ์ก็มีใจ๋วางเข้าอำนาจแห่งบ่วงบาศกามาราช เข้าฟาดฟาดเบียดเบียนพราหมณ์จักกับ ต๋ามอำนาจจึงจ๋ากับน้องนาฏเมียต๋น ว่าภันเต ดูรานางหนุ่มน้อยนาจื้นจ้อยนักหนา เจ้าจุ่งแจ้งดาพร่ำพร้อมยังโภชนะของกิ๋นข้อย คือข้าวไต้ทางข้าวถง อันจะไปกิ๋นหนตางไปนา บ่เป๋นหยัง อ้ายตึงจะเลี้ยงดูอี่น้อง อ้ายตึงจะไปอยู่เซาะอะหยังใส่ของกิ๋นใส่ถงไป เอ้ย เนาะ อันนึ่งนางจุมแต่งหาขอข้าวผ้าขนมแดกงาดังจิ๊นป๋าและจิ๊นแห้ง ของกิ๋นแท่งใส่ถงตังข้าวสตุผงสตุกรน้ำผึ้งจร และสตุย่อยก็เก็บใส่จุอันอัน ใส่ตังไม้สีฟันและน้ำเต้าตังแอบข้าวอันทา ทะลักเครื่องปู๋จาไฟและงองไม้ไผ่ จักเอาไปกา เอาไปเก่าหลังนางก็ดาตางมาใส่ไว้บ่หล่อนสังเสี้ยง นางก็เคาะคิงคอเซาะเอามาตัง ข้าวหนมแดกงาและผัวข้าวก้อน จิ๊นยำพริกขิงเกลือ ต๋ำใส่ไว้พร้อมหอม หอมป้อมไผ่แก๋งบอน ตังข้านี้นอนออและถอ ถั่วเน่าป๋าแห้งเก่าก็เอามา เป่ายาลิ้นปากบางตังหนังจ๊างและเหล็กไฟ หัวจะแดและหัวขา หัวจะขาและหัวขานางก็ขอสิ่งเอา เซาะเอามาตังข้าวหนมแดกงาและถั่ว แต่บอกน้ำหมากและน้ำแขวงหมากมะเขือ บ่แขวงบ่เขือ หมากจุ้มปากเกียงสับปะเสียงใส่เต๋มโถงจักจั่นแห่งน้ำผงนางก็คงขวายมหาสัปปะผาลาลูกไม้ หัวมันก็มีใส่พร่ำพร้อมตังหอมปอมหอมเตียมสัปปะของบ่เขียมใส่ไว้นาง นางนาฏไทยอมิตตาก็ผ่อนแสวงหาส้มป๋าและส้มกุ้ง ตังผักบุ้งผักจีผักกาดดีเก็บใส่ โถงพราหมณ์ก็ใหญ่เต้าปุ๋มควาย าะสะปะใส่เนาะ โอ้ ปูบหามก้าติ้วถุงนี่ก็บ่แพ้ นางขงขวายมาใส่เอาไว้แก่พราหมณ์เฒ่า เอาไปกิ๋นหนตาง วันนั้นแล ส่วนจุจกะพราหมณ์ก็รีบดาตางแต่ง แป๋งยศใหญ่เหย้าเรือนดีได้ รูตี้ใด คำตี้ใดต๋ามมันก็แป๋งหื้อคัน ตี้ใดต๋ามมันก็แป๋งหื้อสูง เรือนมีฝ้าก่อผัว พังมีเสาตั้งก่อกาก ก้านกามีฝาก่อผัว ผอยเมียมัน ก้อยถอยเอาถุงข้าว ตุกค่ำเจ๊าแลงงาย ปู่ก็ขงขวายแป๋งอยู่ ตางประตู๋หื้อแต๊บตับ ฮับไว้ดีแล้ว บ่หื้อผู้อยู่ไปหลัง ผู้อยู่ไปนอกจักจกได้ พราหมณ์ก็ถือเอาพร้าและขวาน เข้าสู่ดงดานป่าไม้ แล่นเซาะซ้ายหาหลัวมากอง เต๋มตี้นางนอนแล้วก็บ่ก้านแก้วเอา ไหอันแตก ขว้าง แตกขว้างไปสู่ เอาไปขว้างไปสู่แต้น้ำ หากได้เอาตักเอามา หรือเต๋มภาชนะจุสิ่งใส่ต๋ามเฟืองไห เหล็กไฟและบอกเข็มก็บ่ไหว ตังบอกไม้ สี่ฟันก็เอาใส่ไว้หื้อบัวระมวลบำเพ็ง เปื้อเขาบ่ใค่หื้อนางไปตักน้ำดา กั๋วเมียพราหมณ์ด่าจ๋ำลี แล้วพราหมณ์ก็มาทรงเพศฤๅษีเป๋นเฒ่าต๋าจีนในเรือนแล้วก็จึงหื้อโอวาท นางแก้วอมิตตาว่า ดูราสายใจ๋กูปี้ ตั้งแต่นี้เจ้าอย่าละสาใจ๋ อย่าไปนอกยามข้างนอกก๋างคืน นางอย่ายืนข้างประตู๋ ข้างคุ้ม อยู่ใก้พราหมณ์หนุ่มลิงลาม อย่าตริจ๋ามไอ้ใหญ่น้อย โอ้ ไอ้ก็บ่ได้ อาจเลย อาแหม อาแหมก็องอาจจะได้ประมาทแต๊ดีหลี อันนึ่งอย่า นางจะไป อย่าได้เอาใจ๋หนุ่มมาสมสู่ อย่าห่มผ้าผืนเดียวนอน นางเป๋นสาวจี๋ยามจุ้ม กั๋วพราหมณ์หนุ่มขัดขืน อันนึ่งใผมาฮ้องก๋างคืนเดิ็กดื่น นางอย่าได้ตื่นไปหา กั๋วจายปาลาเตียวสอดมาเกี่ยวก่อเจยจม นางอยู่ผาโพผาลมอยู่กับบ้าน อย่าขี้คร้านนอนขวาย อย่าคบใจ๋เจิงจู้ อย่าเล่น อย่าลิงลูมายา ถ้าหลับตั๋วเต้ากูปี้คืนมา พราหมณ์จ้างข้าคอยสั่งเมียหนุ่มน้อย อเมตตาข้าคอยยายยัง แล้วสั่งเล่าพราหมณ์ก็เอาจริงคืนสุบสอด อากับนางควายแล้วสับไป ถุงหลวงอันใหญ่สัมปาของกิ๋นใส่ปอเต๋ม ตังปอเอ็นจังปาก ปอเอ็นจังปากเบล คืนขวางเกี้ยวปูนกั๋วพราหมณ์เมามัวบาปใบ้ เมียด่า ใส่ใจ๋จ๋ำไป มันอะไรบ่สว่างใค่แต่ล่าง ไป มาแล้วก็เวียนประทักษิณ ซึ่งนางอมิตตาสามรอบ แล้วนบน้อมอำลา โอ้ อ้ายจะไปแล้ว น้องอมิตตาเหย วนไปวนมา อ้ายจะไปแล้วนะ โอ้ ไปก็ไปก่าปู่เฒ่า เกิดโมหาวิปโยค ร้องไห้ว่าโวกหนีไป สังนางใส่ใจ๋ร้องไห้ เสียเยียะกั้งก้ายหลงไหล สังจอมใจ๋เมียมิ่งทุกสิ่งนั้นแล โดยปิยะเวตัสสะสายยะร้องไห้ยะหนีลงเรือนไปวันนั้นจะแลนา อ้ายจะไปแล้วเด้อ น้องอมิตตา บ๊ายบาย นิทธิตัง กิริยาสังวรรณนาวิเศษ จะฮ้องเหตุยังธรรม จูจกอันประดับประดาโดย 79 คาถา ต๋อนแรกก็บังคมสมเร็จเสด็จ ปอนั้นเนาะ ยาวนักแก่กั๋นเด้อ พุธหน้ามาฟังกั๋นใหม่เด้อ โยมป้อโยมแม่ วันนี้ผู้ติดต๋ามรับฟังมีหลายกั๋นนะเนาะ โยมแม่จุนศรีภาษา ทำฟังเมืองออก ออกหมู่เด้อ คุณโยมจันจรัสเนาะ แล้วโยมจันจรัสเพิ่งกลับมา ก๋านบำเพ็ญกุศลศพ อ๋อ อันเมืองสาดหลวง อ๋อ ต้านเจ้าอธิวาเนาะ อันนี้ก็ฮู้จักกั๋น แต่บ่ได้ไปเตื้อ แม่นวลสิริหินเขียว รับฟังอยู่เด้อ 104.5 ฟังชัดเจนดี โอ้ ตะกี้ตุ๊เจ้าบ่ได้บอกว่ารับฟัง 104.5 เนาะ ขออภัยเด้อ ท่านอาจารย์ครับเนาะ เจริญพร แม่วลี โทรมาแย่ แม่อ๋อย ฟังอยู่นะเจ้าเนาะ 0631639950 เปิดสายสัก 5 นาทีเด้อ กั๋นเดี๋ยวเอาไหว้พระสวดมนต์ก่อนนอนเนาะ แผ่เมตตา โอ้ ปี้น้องก๋ำแปงหินเป๋นใดพ่อง สุขสบายดีเนาะ เจ้า สุขสบายดีเจ้า ฝนตกอยู่ก่อเนี่ย ฝนบ่ตกแล้วเจ้า เก็บกาแฟเจ้า จ้า บ่ค่อยได้อยู่บ้าน เก็บกาแฟเจ้า ตึงวันน่ะ อ๋อ ดีละ ออกก๋ำลังก๋ายเนาะ เจ้า ครับ ช่วงนี้กาแฟก่ำลังเตื้อ เอา ถ้ามีโอกาสส่งมาหื้อพ่องเด้อ เจ้า เจ้า ถ้านี่มาจะส่งหื้อเนาะ เจ้า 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 แม่สุขสบายดีเนาะแม่เนาะ เจ้า สุขสบายดีเจ้า เจ้า สุขสบายเหมือนคนเฒ่านั่นเนาะ เจ้า แม่ก็ไปตึงวันน่ะ เก็บกาแฟน่ะ เจ้า เจ้า ถ้าแม่ได้ลงไปตังลุ่มเนาะ แม่จะส่งไว้หื้อเนาะ เจ้า บุญรักษาเด้อแม่เด้อ เจ้า จูเทิมดอยเนาะ 0631639950 0631639950 เจริญพร นมัสก๋านเจ้า แม่พร เจ้า อี่แม่ปิดวิทยุก่อนตวยก้า ฮะ ปิดวิทยุตวย เออ จะลืม เออ นะ ไปฟังเจ้าเลยนะ เออ ชอบนะ อันนี้เคยถามเขาลูกพักดูหา เออ ไม่ใช่จะสวนน้อยหรอก ฮะ บางที ทำไม่ใช่จะสวนน้อยเนาะ อ่านคุกคักคนนะ เออ นั่นนะ สายต๋าบ่ค่อยดีเลยแม่เอ้ย เจ้า ก็ฟังออกอยู่เหรอ ฟังอยู่เจ้า เออ พอจบเลยอะ ตุ๊เจ้าเตศน์ธรรมเรื่องอะหยังอะ ก็เรื่องธรรมตี้จบนั่นแหละ นางวิสาตี้นี้เลยเสร็จละ เจ้า ดีละ ดีละ รู้ธรรมอะ เจ้า นางวิสาเขตพระเจ้าออกมาเลย มา นั่น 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 เจ้า จุคนเฒ่าลักเมานะ 0631639950 เอ้า ป้อหนาน โทรเข้ามาได้เด้อ ป้อหนานเด้อ วันนี้ตุ๊เจ้าเตศน์ธรรมกุกกุกคักคักหน่อย วันนี้บ่ได้พักผ่อนเต็มตี้ แต่จั๊กก็ไปหาหมอ หมอนัดนะ เออ กู้วันก็อยู่กับหมอเนี่ยเนาะ เจริญพรป้อหนาน กราบไหว้สาเมตตาธรรมท่านเจ้าครับ ท่านพระคุณเจ้าฉบับหยังเนี่ยครับ สร้อยสังกรก็ว่า ฝายแจ้เงียวแดงท่านเจ้า ท่านทองเนาะ อ๋อ เป๋นของท่านทอง ใค่ฝายแจ้ มันมีหลายฉบับ หลายสำนวนเนาะ ด็อกเตอร์บุญคิด วรศาสตร์ เป๋นผู้เรียบเรียงแล้วเปิ้นเอาท่านนี่มา ครับ มันกำมันคับก่อ คับห้องบ่คับห้องเหมือนกั๋นนะ ครับ บ่าเดี่ยวมันหลายสำนวนท่านเจ้า ฉบับเก่านั้นตี้เมินของวิงวอนหลวงก็มี ฝายแจ้เงียวแดง พญาปื้น สร้อยสังกร แต่ละสำนวนก็ บางสำนวนมันก๊อนไก๊ใหม่ก็บ่ปอยาวเต้าใดท่านเจ้า อันนี้ก็แลกป๋ายกั๋นนะ โอ้ นี่ยาวเนาะท่านเจ้าเนาะ เจ้า ยังบ่จบแต๊เตื้อ ค้างแหมศีล แหมปุ๊ดอยู่นั่นท่านเจ้า อ้าว ฟังธรรมนี่เฮาก็ได้คติธรรมเหมือนกั๋นเนาะ โอ้ ได้หลายอย่างท่านพระคุณเจ้า ธรรมตี้เปิ้นรจนาเรียบเรียงไว้ มันมีกำสอนแฝงไว้ในหั้นโตย แล้วก็ศัพท์ภาษามันก็เป๋นภาษาตี้ ยัง มันก็น่าฟังสละสลวย เปิ้นขัดเกลาแล้วเนาะท่านเจ้า เฮาอย่างกับจู้จกเนี่ย เฮาได้หันว่า อำนาจของกามราคะ อำนาจแห่งกามคุณตัณหาเหล่านี้เนี่ย มันสามารถทำหื้อจะเป๋นคนเฒ่าคนแก่คนหนุ่มอะหยังก็สามารถตี้จะครอบงำจิตใจ๋หื้อสมยอมได้เนาะ โอ้ มันตกเป๋นทาสของกามคุณ มันทำได้ทุกอย่างท่านเจ้า และแหมอย่างนึ่งนี่มันบ่ใจ้วัยเดียวกั๋น ท่านพระคุณเจ้า มันตกอยู่ในความมัวเมาตัณหาราคะ ก็จะเป๋นต้องยอม แต่ถ้ามันอยู่ในวัยตี้เดียวกั๋นนั้นน่ะท่านเจ้า มันก็ไปตวยกั๋นได้ง่าย คือมันบ่ข่มกั๋น บ่ใจ๊กั๋น คือไปแบบเรียบๆ ไปตวยกั๋นเนี่ยครับ ขนานกั๋นไป แต่ว่าถ้ามันต่างวัยกั๋นนี่ มันก็ถูกข่มถูกใจ๊ด้วยตัณหาราคะ เพราะว่าอำนาจเหนือกว่า อำนาจของตี้แม่ญิงมีนะครับ เพราะว่าเปิ้นหนุ่มกว่า จูจกนี่เนี่ย มันจูนางอมิตตาก่อนโด น้องจะเอาอะหยัง น้องจะกิ๋นอะหยัง น้องใค่ได้อะหยัง ไปอยู่ตวยปู่เต๊อะ เยียะ ต๋อนสุดท้ายบ่มีหยังสักอย่างเนาะ แต่เปิ้นก็เป๋นแม่ญิงตี้ดีเนาะ เจื้อฟังป้อแม่ แล้วก็ปฏิบัติสามีได้สมหน้าตี้ของเปิ้น แต่ว่ากำสนส่อ กำตี้มานินทาว่าร้าย คืออิจฉาริษยาของจาวบ้าน ก็ทำหื้อนางนี่มีจิตใจ๋เปลี่ยนแปลงไป แล้วก็ทนอยู่บ่ได้ ก็ต้องใจ๊สามี หื้อไปขอสิ่งตี้ตนเองต้องก๋านนั้นท่านเจ้า จ้ะ ครับ จ๋ำเป๋น ครับ จ้ะ เนาะ ครับผม โอ้ กราบไหว้สา เจ้า เมตตาธรรมท่านเจ้านะครับ เจ้า หื้อสายอื่นได้สนทนาธรรมร่วมครับ วันพูกกับวันฮือหื้อบ่ได้ออกเตื้อเด้อ ป้อหนานเด้อ เปิ้นบ่ได้ออกกำเตื้อนะท่านเจ้า เจ้า เจ้า ครับ กราบไหว้สาท่านเจ้า เจ้า ครับ รักษาเด้อ เอ้า ใผจะโทรมาบ่ได้ไหว้พระแล้วเนาะ ค้างแหม 2 นาที อ้าว ใผจะโทรมา อ้าว ไหว้พระเนาะ มีใผโทรมาก็ไหว้พระละ ไหว้พระก่อนนอนเด้อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ แผ่เมตต๋าเด้อ เวลามันสั้น ข้าพเจ้าขอตั้งจิตอุทิศผลบุญกุศลนี้แผ่ไปให้ไพศาล เถิงบิดามารดา ครูบาอาจ๋ารย์ ทั้งลูกหลานญาติมิตรสนิทกั๋น ทั้งคนเคยร่วมก๋านงานกั๋นมา ทั้งเจ้ากรรมนายเวรเทพเทวัญ ขอให้ท่านมีส่วนได้ผลบุญนี้เทอญ พบกั๋นใหม่วันจันทร์เด้อ นอนหลับฝันดีเด้อ อายุวัณโณสุขังพลัง สิ่งของเรียบร้อย เอาป๋าเทียมกับเรือล่องป่อยล่องลอยต๋ามน้ำ เวียนวนสร้างเจดีย์ อ้อมล้อมต๋ามความถูกต้อง ต๋ามจุดประสงค์ หื้อได้สำเร็จ เห็นผลของคนสมัยตะก่อน วัดเปิ้งตุ๊เจ้า ตุ๊เจ้าเปิ้งศรัทธา เขาเปิ้งบุญนา ป่าเปิ้งน้ำล้อง ศรัทธาบัก ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ชาวตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ขอเชิญร่วมสืบสานประเพณีสามเป็ง เพ็ญเดือน 3 ล้านนาบูชาพระธาตุแสงจันทร์ ระหว่างวันที่ 25 ถึง 28 ธันวาคม พุทธศักราช 2566 ณ พระธาตุแสงจันทร์ ภายในงานมีศาสนพิธี ดังนี้ 25 ธันวาคม พิธีอาราธนาพระอุปคุต 26 ธันวาคม พิธีอัญเชิญพระธาตุ 27 ธันวาคม พิธีสรงน้ำบูชาพระธาตุ 28 ธันวาคม พิธีสรงพระธาตุ ภายในงานมีกิจกรรมฟังธรรมเวียนเทียน ตักบาตรเป็งปุ๊ด บูชาพระอุปคุตแสงจันทร์ ขบวนแห่ฟ้อนโคมบูชาพระบรมสารีริกธาตุ เรื่องเล่าดินแดนศักดิ์สิทธิ์กับความรุ่งเรืองด้านพระพุทธศาสนาของชาวลัวะ จุดผางประทีปประดับโคมบูชาถวายกรวยดอกไม้ ณ พระธาตุแสงจันทร์ กิจกรรมเปิงใจ๋กลิ่นอายวัฒนธรรมล้านนา ลานปล่อยแสง เสนอวิถีชีวิตการแสดงเครื่องแต่งกายชาวม้งและลีซู ณ บ้านข้างวัด แอ่วกาดแสงจันทร์ สนุกช็อปสินค้าท้องถิ่นทำมือ ณ กาดลานดิน กินของลำตีนดอยสุเทพ ณ ลามูคาเฟ่ สัมผัสเส้นทางเทรนประวัติศาสตร์ท้องถิ่น เชื่อมโยงงานประเพณีและกิจกรรมอื่นๆ อีกมากมาย พระธาตุแสงจันทร์หรือพระธาตุเถระจันทร์ พระธาตุแสงจันทร์ ณ วัดเถระจันทร์ สร้างขึ้นบริเวณเชิงดอยสุเทพ ซึ่งเป็นพื้นที่อันศักดิ์สิทธิ์ของเมืองเชียงใหม่ และมีความสำคัญยิ่งในทางพระพุทธศาสนา โดยเฉพาะในสมัยพญากือนา พระมหากษัตริย์ล้านนาลำดับที่ 6 แห่งราชวงศ์มังราย ระหว่างปีพุทธศักราช 1898 ถึง 1928 ทรงศรัทธาในพระพุทธศาสนาอย่างแรงกล้า โปรดให้อาราธนาพระสุมนเถระจากกรุงสุโขทัย มาประดิษฐานพุทธศาสนาแบบลังกาวงศ์ในล้านนา และอัญเชิญพระบรมสารีริกธาตุไปประดิษฐานบนดอยสุเทพ พระธาตุแสงจันทร์ ณ วัดเถระจันทร์ อยู่ด้านหลังของวัดอุโมงค์สวนพุทธธรรม สามารถเข้าไปศึกษาและสักการะโดยสะดวกทาง ด้านศูนย์ศึกษาธรรมชาติและสัตว์ป่าเชิงดอยสุเทพ เป็นโบราณสถานศิลปะล้านนาที่มีอายุเก่าแก่กว่า 600 ปี มีการค้นพบพระบรมสารีริกธาตุถึง 3,994 องค์ เชื่อกันว่าเป็นสถานที่มีความศักดิ์สิทธิ์ และควรแก่การสักการะบูชาเป็นอย่างมาก ดังนั้นชาวตำบลสุเทพก็ขอเชิญชวนร่วมสานประเพณีสามเป็ง เพ็ญเดือน 3 ล้านนาบูชาพระธาตุแสงจันทร์ ระหว่างวันที่ 25 ถึง 28 ธันวาคม พุทธศักราช 2566 ณ พระธาตุแสงจันทร์ ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ร่วมสร้างบุญบารมี บูชาพระธาตุแสงจันทร์ ได้บุญได้กุศลโดยทั่วหน้ากัน เรื่องราวของลีลาวดี เป็นเรื่องราวเพื่อที่จะสื่อหลักธรรมคำสอนของพระพุทธองค์ให้น่าสนใจและชวนฟังยิ่งขึ้น เป็นนิยายอิงธรรมะที่แฝงด้วยสัจธรรมอันล้ำค่า จากจินตนาการของท่านผู้ใช้นามปากกาว่า ทางที่ถูก ควรเผชิญหน้ากับทุกข์อย่างนั้นเหรอ ท่านเรวัตะ ถูกแล้ว ท่านสุรเมธะ ควรเผชิญหน้ากับทุกข์อย่างกล้าหาญ ศึกษาทุกข์อย่างละเอียด จนรู้แจ้งทุกข์และสมุฏฐานของมัน แล้วก็หาทางดับตัวสมุฏฐานนั้นเสีย โดยวิธีที่ถูกต้อง ในที่สุด ทุกข์ก็จะดับไปเอง ถ้าอย่างนั้น ในการเริ่มศึกษาอริยสัจจะทั้งสี่ ข้าพเจ้าควรจะเริ่มต้นศึกษาทุกข์ก่อนใช่หรือไม่ ถูกแล้ว ควรจะเริ่มต้นด้วยทุกข์ก่อน เพราะอะไรเหรอ ท่านเรวัตะ เพราะทุกข์เป็นของจริงที่เห็นได้ง่าย เป็นสิ่งที่มีอยู่ประจำชีวิตตลอดเวลา แม้แต่ในขณะนี้อย่างนั้นใช่ไหม ถูกแล้ว เราสนทนากันอยู่เนี่ย เราก็กำลังถูกความทุกข์เบียดเบียน เช่นอะไรบ้าง ท่านเรวัตะ เช่นท่านกำลังรู้สึกร้อน รู้สึกหิวกระหาย รู้สึกปวดอุจจาระหรือปัสสาวะ รู้สึกปวดเมื่อยตามขาและหลัง ความเจ็บปวดไม่สบายเหล่านี้ จัดเป็นทุกข์ทั้งสิ้น ท่านต้องหมั่นพิจารณาทุกข์เหล่านี้ และทุกข์อื่นๆ อีก จนรู้สึกว่าตัวท่านประกอบด้วยร่างกายและจิตใจนี้ คือก้อนหินแห่งความทุกข์ ชีวิตคือกระบวนการแก้ทุกข์อันยาวนาน ตั้งแต่เกิดจนตาย เมื่อท่านเห็นทุกข์อย่างแจ่มแจ้งเช่นนี้แล้ว ท่านก็จะเกิดความสังเวช สลดใจ เบื่อหน่ายในทุกข์ นั่นก็คือ คืออะไรเหรอ ท่านเรวัตะ ประตูแรกที่จะเปิดไปสู่อริยสัจจะข้ออื่นๆ ต่อไป ท่านผู้ประเสริฐ เท่าที่ข้าพเจ้าได้ฟังท่านพูดมา รู้สึกว่าชีวิตนี้ทั้งสิ้น เป็นที่เปิดแห่งความทุกข์ ไม่มีช่องไว้สำหรับความสุขเลย แต่ว่า พูดต่อไปเถอะ สุรเมธะ ความเป็นจริงที่ปรากฏอยู่ทั่วไป ข้าพเจ้าก็ยังเห็นบางคนมีความสนุกสนานดีอยู่ แสดงว่าเขามีความสุขอยู่บ้าง ฉะนั้น ชีวิตก็น่าจะมีความสุขอยู่บ้าง ใช่หรือไม่ ถูกแล้ว พูดโดยสมมุติสัจจะแล้ว ความสุขก็ย่อมมีอยู่ในโลก โปรดอธิบายให้ข้าพเจ้าหายสงสัยด้วย ความสุขที่ว่านี้ เรียกว่า โลกิยสุข เป็นความสุขชั่วคราว สุขเจือด้วยทุกข์ นี่เป็นการสมมุติสัจจะ แต่ถ้าเป็นปรมัตถสัจจะแล้ว ความสุขก็ไม่มี แล้วที่ชาวโลกเข้าใจว่าเป็นความสุขนั้นล่ะ ท่านเรวัตะ นั่นหาใช่ความสุขที่แท้ไม่ ไม่ใช่ความสุขที่แท้ และเป็นอะไร เป็นเพียงความสะดวก ความสบาย และความสนุกเท่านั้น ขอท่านเรวัตะ ช่วยอธิบายให้ละเอียดอีกสักนิดเถอะ ข้าพเจ้าจะยกตัวอย่างให้ท่านฟัง เชิญท่านเรวัตะ ตัวอย่างเช่น บุตรเศรษฐีผู้มีทรัพย์มาก อยู่ในปราสาทอันวิจิตร ไปไหนมาไหนด้วยรถเทียมด้วยม้า ไม่ต้องทำงานหนัก เพราะมีข้าทาสบริวารทำแทนทุกอย่าง จะไปไหนจะทำอะไร จะบริโภคอะไร มีความสะดวกทุกอย่าง ไม่ติดขัด ไม่ขัดข้อง คนทั่วไปเห็นว่าบุตรเศรษฐีคนนั้นมีความสุข แต่ความจริงไม่ใช่ ไม่ใช่ความสุขแล้วอะไรล่ะ ท่านเรวัตะ เขามีความสะดวกเท่านั้น เพราะอาศัยทรัพย์ของตน บุตรเศรษฐีคนนั้นไม่มีความลำบากเลย เพราะไม่ต้องทำงานหนัก ได้บริโภคอิ่มหนำสำราญ ไม่มีความลำบากใจ เพราะต้องการสิ่งใดก็หาซื้อเอาด้วยทรัพย์ คนทั่วไปเห็นว่าเขาช่างมีความสุขจริง แต่ความจริงแล้วไม่ใช่ แล้วควรเรียกว่าอะไร นั่นเป็นเพียงแต่ความสบาย ไม่ใช่ความสุขแท้จริง บุตรเศรษฐีคนนั้นใช้ทรัพย์ไปในทางดูมหรสพ ดูการฟ้อนรำ ดูการละเล่นต่างๆ ฟังดนตรีและเพลงอันไพเราะ คนทั่วไปยกย่องว่าเขามีความสุข แต่ความจริงไม่ใช่ นั่นเป็นแต่เพียงความสนุกเท่านั้นใช่ไหม ถูกแล้ว นั่นเป็นแต่เพียงความสนุก ไม่ใช่ความสุขที่แท้ คนส่วนมากเข้าใจกันว่า ความสะดวก ความสบาย ความสนุก สามอย่างนี้เป็นความสุข จึงวิ่งเต้นแสวงหาทรัพย์ เพื่อจะนำเอาไปแลกความสะดวก สบาย และสนุกนั้น เพราะสิ่งเหล่านี้สามารถแลกเอาด้วยทรัพย์ แต่ความสุขที่แท้จริงนั้น แลกเอาด้วยทรัพย์ไม่ได้ ยังมีสิ่งใดเพิ่มเติมอีกหรือไม่ ท่านเรวัตะ ยังมีอยู่อีกประการหนึ่ง อะไรเหรอ ความสุขทางโลกนั้น เป็นเพียงความรู้สึกสบายชั่วคราว ในเมื่อความทุกข์ได้รับการบรรเทาให้เบาบางลงเท่านั้น เปรียบเสมือนบุรุษที่มีฝีหัวใหญ่อยู่ที่แขน ได้รับความเจ็บปวดแสนสาหัส เขาจึงให้หมอประกอบยาพอก พอเอายาพอก ความเจ็บปวดบรรเทาลง เขาจึงอุทานว่า สุขจริงๆ หมอ สุขจริงๆ แต่ในไม่ช้า ยาหมดอำนาจ ความเจ็บปวดก็กลับคืนมา เขาจะได้เสวยทุกขเวทนาตามเดิม เพราะต้นเหตุที่แท้จริงของความเจ็บปวด คือหัวฝียังอยู่ เขาจะมีความสบายเต็มที่ก็ต่อเมื่อ เขาบีบเอาหัวฝีนั้นออก และรักษาแผลฝีให้หายสนิทแล้วเท่านั้น ยังมีอะไรอีกหรือไม่ ท่านเรวัตะ ยังมีอยู่อีก ขอท่านได้โปรด ทุกข์ ทุกข์ทำไม ทุกข์เป็นพื้นฐานของชีวิต มีอยู่ตลอดเวลา ความสุขที่ชาวโลกเข้าใจกันว่าเป็นความสุขนั้น เป็นความรู้สึกที่เกิดขึ้น เมื่อความทุกข์ลดลงเท่านั้น เปรียบเหมือนความหิว ซึ่งเป็นฐานของชีวิต เมื่อถูกความหิวบีบคั้น และไม่มีอาหารบริโภค ทุกคนย่อมจะเห็นได้ทันทีว่าเป็นอะไร ความทุกข์ใช่ไหม ถูกแล้ว ทุกคนจะเห็นได้ว่าเป็นความทุกข์ ถ้าได้บริโภคอาหารจนอิ่มหนำสำราญแล้ว ความหิวก็จะหายไปชั่วคราว ตอนนี้เองจะมีความรู้สึกยังไง มีความรู้สึกเป็นสุข ถูกแล้ว ความหิวจะหายไปชั่วคราว ตอนนี้เองก็จะรู้สึกว่ามีความสุข แต่ในไม่ช้า ความหิวก็จะกลับคืนมารบกวนอีก ต้องบริโภคอาหารแก้กันอีก มนุษย์บริโภคอาหารวันละสามครั้ง และบริโภคตั้งแต่เกิดจนตาย ก็แก้ความหิวไม่ได้เด็ดขาด ความหิวจะเป็นพื้นฐานของชีวิต เป็นแต่เพียงความทุกข์ย่อยๆ คือความหิวเท่านั้น ยังมีทุกข์อื่นๆ อีกนับเป็นสิบสิบประเภท ที่มนุษย์จะต้องแก้ไข ถ้าพูดโดยปรมัตถสัจจะแล้ว ชีวิตนี้ก็คือ ถ้าพูดโดยปรมัตถสัจจะแล้ว ชีวิตนี้ก็คือกระบวนการแก้ทุกข์อันยาวนาน แก้ทุกข์อย่างนี้หายไป ทุกข์อย่างนั้นก็เกิดขึ้น ทุกข์อย่างนั้นหาย ทุกข์อย่างโน้นก็เกิดขึ้น ถ้ามนุษย์ยังไม่เห็นทุกข์ก็เพราะความเขลา และเพราะความเคยชินเท่านั้น ไม่ได้หมายความว่าทุกข์ไม่มี ทุกข์มีอยู่ แต่คนไม่เห็น หรือไม่รู้สึกเท่านั้น เพียงแต่ได้ฟังท่านบรรยายเรื่องทุกข์เท่านั้น ข้าพเจ้าก็รู้สึกเป็นทุกข์ไม่สบายใจเสียแล้ว อย่างที่ข้าพเจ้าเคยพูดมาแล้ว คนเราไม่ชอบความทุกข์ ไม่อยากได้ยินคำว่าทุกข์ เมื่อได้ยินได้ฟังเรื่องทุกข์ จึงรู้สึกไม่สบายใจเป็นธรรมดา คนส่วนมากเมื่อได้ยินเรื่องทุกข์